శ్రీశైలం జలాశయానికి ఎగువ పరివాహిక ప్రాంతాల నుంచి వరద ప్రవాహం కొనసాగుతుంది. జలాశయానికి ఇన్ఫ్లో పెరగడంతో డ్యాం అధికారులు జలాశయం 8 క్రస్ట్ గేట్లను 10 అడుగుల మేర ఎత్తి నాగార్జున సాగర్ కు నీటిని విడుదల చేస్తున్నారు. శ్రీశైలం జలాశయానికి మొత్తంగా ఇన్ఫ్లో 166,987 క్యూసెక్లుండగా అవుట్ఫ్లో 2,88,600 క్యూసెక్లుగా 66 క్యూసెక్లుగా ఉంది. శ్రీశైలం జలాశయం పూర్తి స్థాయి నీటి మట్టం 885 అడుగులు కాగా ప్రస్తుతం నీటి మట్టం 884.40 అడుగులుగా నమోదైంది. జలాశయం పూర్తి స్థాయి నీటి నిల్వ 215.807 టీఎంసీలు కాగా ప్రస్తుతం నీటి నిల్వ 212.9198 టీఎంసీలుగా నమోదైంది. విజువల్ పాయింట్ పెట్టుకున్నా ఇంకోటి రావట్లేదు.